ได้จังไงมุ่งเรียน OSPS OSPS ยังเรียนเตียงเตียงนาแอดวานบอกซิงเกิลอะไรเยอะอยู่บนหนึ่งมาติฟอลอะไรเยอะจังซิงเกิลอะไรเยอะน้องแอดวานนั่งเรียนไอ้กี่คลาสสำคัญนั่นเองดีมุ้ยดีอ้อดีอ้อหนึ่งบีดีอ้อนะดีดีเจ็ดโดแบนด์วิดดีบอยฮัลโหลหนึ่งแอดอินเดอะบอลดีบุญเรียนAuthentication จำวะ OSS Authentication เป็นมา Why Null Simple Password ถ้าอยู่มือนึง Amplify ดับเบิลยีเล็กนะสำคัญนอกต้องมาที่อะไรเงี้ยสำคัญอะไรกี้ OSS โอเคจังสำคัญกี้ยังเราสกอร์เป็นราวเตอร์มีอินเตอร์นอลราวเตอร์មាន area border router មាន autonomous system boundary router មាន backbone router ហើយ NSA ថៃមាន11សំខាន់ខាងតែយើងរៀនតែ5ទេហើយ4ឈ្មោះថា router ហើយ2ឈ្មោះថា network ដែល generate ដោយ IR ហើយ3សម្រាប់ NSA ពី1 2 center area មួយទៀតសម្រាប់ហើយ3ពេល type for generate ដោយ ASPR router ដើម្បីប្រាប់ថាវាគឺជា ASPR router ដល់ពេល type 5ពេលដែលយើង redistribute external RAM ចូលខាងក្នុងវានឹងដាក់ចូល type 5 set ឲ្យគ្រប់ area ហ្នឹងទៅអញ្ចឹងដល់ពេលចូលខាងក្នុង eIGRP របស់យើង eIGRP គឺយើងមាន2ដែរយើងមានទទួលជាមួយ eIGRP ធម្មតាហើយជាមួយកាត់បាត់ eIGRPโอเคចឹងនៅក្នុងវិរៀនទី7ហ្នឹងគឺចង់ឲ្យយើងស្គាល់ទី1គឺតកតងជាមួយនឹង eIGRP ស្អីគេ eIGRP ហើយ eIGRP នេះមានលក្ខណៈយ៉ាងម៉េចទៅមកទៀតយើងចេះ configure eIGRP សម្រាប់ IP version 4ហើយពេលយើងចេះ configure ហើយមើលដំណើរការ operation របស់ eIGRP វា learn raw យ៉ាងម៉េចវាឈប់ bash raw យ៉ាងម៉េចពេលដាច់ពេលដនហើយវាធ្វើការយ៉ាងម៉េចហើយទៅបន្តិចចុងក្រោយថតគឺឲ្យយើងចេះធ្វើ eIGRP ជាមួយនឹង IP version 6អូខេឥឡូវខ្ញុំលើកឡើងវិញនៅក្នុង OSS មាន packet type របស់វាមានប្រហែលពិសេសរបស់វា5មានអីគេខ្លះ Hello ទៀតDatabaseDescription Database Description ហើយមួយទៀត Link State Request Link State Update ហើយជាមួយនឹង Link State Acknowledgement អូខេអញ្ចឹងនៅក្នុង eIGRP យើងមាន feature របស់ eIGRP ហើយក៏មាន packet type របស់វាដែរអញ្ចឹងពិសេសរបស់ eIGRP ក៏មាន5ដែរតែវាលក្ខណៈស្ដៀងគ្នាតែវាហៅឈ្មោះខុសគ្នាអូខេមួយទៀតយើងពេលដែលយើងដឹងលក្ខណៈ eIGRP យើងត្រូវស្គាល់ algorithm របស់គេ best part របស់ eIGRP នៅក្នុង OSS algorithm គេរបស់គេ best part shortest pattern SFP ដល់ពេលក្នុង eIGRP យើងប្រើជាលក្ខណៈ diffusing update algorithm ឬក៏ YUL អូខេអញ្ចឹង YUL នឹងគឺនៅក្នុង OSS ណាគេដែលសេSSP short test pattern ណាស់ស្អីរយណាគេចេកស្អីគេចេក star ជាបរានតែដល់ពេលចុះ jewel ស្អីរយណាគេ Cisco T ចេកគេដាក់ឈ្មោះណាប្រូពីឡងទូ Cisco ប្រូកត់ C ដាក់ខែ Cisco នេះគេដាក់ឈ្មោះបាត់ Cisco ទៅអូខេឥឡូវយើងមើលលក្ខណៈរបស់ eIGRP ខុសគ្នាជាមួយនឹង OSS យ៉ាងម៉េចeIGRP គឺជាវាថាជា routing protocol ដែលបង្កើតឡើងដោយ Cisco តាំងពីឆ្នាំ1992អញ្ចឹងអ្នកខ្លះក៏បង eIGRP ទៅអ្នកខ្លះក៏បង eIGRP ទៅក៏ប៉ុន្តែពីមុនគឺត្រូវបានដោយ Cisco ណាឆ្នាំ1992រហូតដល់2013បាន2013នេះគឺចាប់ដើមបង្កើត eIGRP ទៅជា
លក្ខណៈ standard ដែលថាអ្នកផ្សេងអាចមើល code ERP ជាអភិបាលហើយយកទៅ implement ទៅលើរ៉ាប់ពីបកពីលើ OM បកពីឬក៏ device បកពីហើយតាមខ្ញុំសិក្សាដឹងនឹងដូចជា checkpoint ឥឡូវ ready checkpoint គេធ្វើបានជាមួយ integrate ជាមួយ ERP ជាអភិបាលអញ្ចឹងយើងអាច router ជាមួយនឹង checkpoint គឺអាចស្គាល់គ្នាបើសិនប្រើរ៉ាប់ពី Juniper អត់ទេ Juniper អត់ទៅទេបើទៅមានន័យថាវាចុះញោម Cisco អញ្ចឹង Juniper អត់ទេ HP ដូចជាអត់ឃើញដែរ HP អូខេអញ្ចឹងក៏ប៉ុន្តែ ERGOP គឺចាត់ទុកជា distance vector តែជាលក្ខណៈ advanced ឬហៅថាជា hybrid ជាលក្ខណៈកូនកាត់ distance vector វាមានលក្ខណៈ link state ផងនិង distance vector ផងហើយ ERGOP គឺត្រូវបានប្រើប្រាស់ algorithm ឈ្មោះថា YUL ដើម្បីគេនេត best path OSPF យើងប្រើប្រាស់ shortest path first ហើយការគេនេត best path ហ្នឹងគឺវាមើលថា path cloud ណាល្អហើយអា cloud ណាអត់ល្អវាទុកនៅក្នុង routing table ឬ topology table វាដើម្បីថាបើសិនជាអត់ល្អដាច់អា backup គឺមានភ្លាមតែម្ដងចាំបាច់ធ្វើការរកមកទៀតទេ OSPF អត់ទេមើលថា best path ទេអាណាអត់ best path វាមិនចូលហើយនៅក្នុង ERGOP វា advanced ដោយសារវាមាន neighbor adjacency ដូច OSPF ដែរ RIP មាន neighbor adjacency អត់ទេ RIP អត់មាន hello mistake ទេហើយអត់មាន neighbor adjacency ដែរហើយមួយទៀតដែលជាពិសេសហ្នឹង ERGOP វាប្រើប្រាស់ protocol ដើម្បី transfer message គេហៅថា reliable transport protocol អញ្ចឹងវាសែនហ្នឹងគឺពិសេសទៀតគឺសែនអត់ដាច់ទេគឺសែនមិនបាច់ផ្ញើជូនជាលក្ខណៈ TCP នៅក្នុង ERGOP វាមាន2ជាការសែនអាប់ដេតគេហៅថា partial partial ហើយនឹង bond chain update partial ហ្នឹងតែថាបើសិនជាមានរាវអីថ្មីគឺវាសែនជាលក្ខណៈ partial update អស់បើសិនជា bond មានថាបើសិនជារាវណាដាច់គឺវាប្រាប់ថាអូរាវនេះដាច់ហើយអញ្ចឹង partial គឺបើសិនជាមាន add network ថ្មីគឺវាសែនជាលក្ខណៈ partial អត់សែនទាំងមូលទេ partial partial មានថាជាលក្ខណៈសិលេចយកតែមួយណាដែលជាថ្មីថ្មីណាបើ bond chain update មានថាបើសិនជាយើងដាច់ network នេះអញ្ចឹងវាសែនប្រាប់ដាច់បើថាអូ network មួយនេះដាច់ហើយហើយ ERGOP សំខាន់មួយទៀតគឺវា support unequal cost load balancing ឧទាហរណ៍ថាផ្លូវនេះគឺផ្លូវដែលល្អណា matrix វា10ខាងនេះ matrix 20អញ្ចឹងយើងអាចបានអូខេ matrix 10នេះសែន4 packet ទៅ matrix 10 matrix 20សែន12 packet បានអញ្ចឹងទៅ net 4សែន net 2អញ្ចឹងគេហៅថា support equal ឬ unequal load balancing បើ OSPF អត់ទេណាបើថានេះ cost ធំជាងហើយគឺយកតែ cost តូចហ្នឹងយកផ្លេចនេះចូលអ្វីដែលសំខាន់នៅក្នុង OSPF មួយទៀតគឺមានន័យថា ERGOP សំទុះ ERGOP ERGOP គឺ support វាមាន protocol មួយហៅថា protocol dependent module អញ្ចឹង protocol នេះកត់ពីមុនដោយសារនៅក្នុង network របស់យើងមានប្រើ IP ទេយើងប្រើ IP ផងយើងប្រើ address ជាគណៈ OSI ផងយើងប្រើជា app port talk យើងប្រើជាគេ novel net វាអញ្ចឹងអារ៉ាអា layer 3 protocol ហ្នឹងគឺវាមាន routing protocol ផ្សេងផ្សេងគ្នាអញ្ចឹងគឺយើងអាច support ជាមួយនឹង ERGOP ក៏ប៉ុន្តែអ្វីដែលយើងប្រើសំខាន់បំផុតរងងាយគឺ TCP IP គឺយើងប្រើ IP address ដែលមាន IP version 4និង IP version 6អញ្ចឹងកន្លែងនេះគឺអាចសំខាន់បានទេគាត់ថា ERGOP វា support layer 3 protocol ដែលមិនមែនជា IP ដែរដូចជា app port talk ក៏ support novel net វាក៏ supportតាមតែដែលយើងរៀនដល់សំខាន់គឺលើ IP address TCP IP អូខេអានេះគឺជាគេហៅថា reliable transport protocol របស់ ERGOP អញ្ចឹង ERGOP វាជាលក្ខណៈ application application វាសម្រាប់ exchange route សម្រាប់ IP version 4និង IP version 6ទៀត protocol protocol dependent module នេះគឺសម្រាប់ IP version 4អានេះសម្រាប់ IP version 6អញ្ចឹងវា separate table របស់វាអញ្ចឹងនៅក្នុងlayer ទី4វាប្រើ protocol មួយឈ្មោះថា RPT Reliable Transport Protocol អញ្ចឹង RPT នេះគឺជា TCP basic របស់ send ថាពេលវា send update គឺប្រើ protocol នឹងរបស់ send ហូត
ហើយដល់ពេល IP ទៅវាអាចបើសិនជា IP version 4ប្រើ IP version 4ទៅ IP version 6ប្រើ IP version 6ហ្នឹងទៅដល់ពេលនៅក្នុងIP version 4 application ហ្នឹងវាមាន table 3 table ទី1 network សន្ទុះ neighbor table សម្រាប់ទូកគេ neighbor table ឡងនៅក្នុង ERP neighbor table សម្រាប់ទូកគេព័ត៌មានរបស់ neighbor ទាំងអស់វាទទួលបានមែនទេចុះ topology table topology table គឺសម្រាប់ទុករាល់ព័ត៌មានរាវទាំងអស់ដែលវាប្រមូលបានពី neighbor របស់វាទាំង best part និង best part វាដាក់ក្នុងនឹងទាំងអស់ទៅមកទៀត routing table សម្រាប់ទុកព័ត៌មានអីគេសម្រាប់ទុកព័ត៌មានដែលបន្ទាប់ពី usual algorithm គេថា plot នឹងដែលល្អគេដាក់ចូលក្នុង routing table អូខេអានេះគឺជា advanced feature មួយដែរ eIGRP គឺ support authentication ដែរក្នុង OSS យើងមាន authentication មានប្រមាណមាន3ដែរមាន null simple password ហើយជាមួយនឹង md5 ដល់ពេល eIGRP គឺយើងប្រើជាមួយនឹង security គឺ md5 encryption ទាំងអស់ទាំងនោះអញ្ចឹងពេលវាមុន update អីវាប្រើ key នឹងឲ្យត្រូវគ្នាសិន key ត្រូវគ្នាគឺអាច send update បានក៏តែបើយើងអត់ចង់ប្រើ md5 ក៏បានដែរប្រើជាលក្ខណៈធម្មតាទៅអូខេអញ្ចឹងនៅក្នុង OSS យើងរៀនពីមុនគឺមាន5មីសេមាន hello មាន database description មាន link state update link state request link state acknowledgement ដល់ពេល eIGRP មាន5ដូចគ្នាក៏តែឈ្មោះវាហៅខុសគ្នាទី1គឺ hello hello មានទូរទីដូចគ្នាជាមួយ OSS ដែរ hello គឺមានទូរទីដើម្បី discover eIGRProuter neighbor ដែលថា neighbor ដែល connect មកវាគឺវា send hello ទៅវា send hello មកវិញអញ្ចឹងពីនេះខ្លះជា adjacency ជាមួយគ្នាដល់ពេល acknowledgement acknowledgement កាលណីដល់ពេលយើង send update ទៅវាដូចជាមួយនឹង ls lsr អត់ស្គី lsx link state acknowledgement ដូចគ្នាអញ្ចឹងដែរពេលយើង send update ទៅគេទទួលបានគេ send acknowledgement របស់យើងវិញគេថាអូគេទទួលបាន update របស់យើងហ្នឹងចុងក្រោយតែដល់ពេលនេះគឺយើងធ្វើដំណាក់កាលចុងក្រោយដូចគ្នាដល់ពេលយើងទទួលបានអាប់ដេតក៏តែគេសេមុនអញ្ចឹងទៅអូខេឥឡូវមួយទៀតតកតងជាមួយនឹងអាប់ដេតអញ្ចឹងដល់ពេលយើងមានរាវមានអីថ្មីពេលយើងធ្វើអាចជិតស៊ីមួយដំបងយើងត្រូវការ send update ឲ្យគេតែម្ដងបើសិនជា OSS វាអត់ send update តែម្ដងទេគឺវា send ឲ្យគេវា send database description សិនក៏តែ eIGRP អត់ទេវាមានរាវប្រហែលគឺវា send update ឲ្យគេហើយដល់ពេលករណីករណីវាបាត់រាវដែលថាវាធ្វើអាចជិតស៊ីមួយគ្នាហើយណាករណីពេលមួយវាបាត់រាវតែរាវវាធ្លាប់មានក៏ប៉ុន្តែដល់ពេលរយៈពេលមួយនេះវាបាត់រាវបាត់ដោយសារគេថាណត់ដអញ្ចឹងណាវាបាត់រាវពឹបវាចាប់ដើមធ្វើការ query query មិនស្វែងរកថាតើរាវដែលវាធ្លាប់មាននេះគេវាផ្សេងមានអត់សួរថាអូគេធ្លាប់មានគេ reply មកយើងវិញបើគេអត់មានគេ reply យើងដែរគេ reply ថាអូគេអត់មានទេអញ្ចឹងគេ reply អញ្ចឹង eIGRP ពេលរបៀបធ្វើអាចជិតស៊ីមួយគ្នាពេលពឹបវាចាប់ដើម send update ទាំងអស់ហើយវាចាប់ដើមទទួលបានរាវទាំងអស់គ្នាណាអូខេអញ្ចឹងករណីឧទាហរណ៍ថាឥឡូវករណីខ្ញុំសូមពិសេសកន្លែងនេះហើយយើងប្រាប់ថារាវទៅ1មួយរាវទៅ2ចាប់រាវទៅ2អូខេអញ្ចឹងរាវទៅ1គឺជា network របស់កម្មវិធីក្នុងក្រុម8
อาจารย์ก็ไม่คิดว่าเยอะยิ่งวิราชก็ไอ้คำนองที่อาจารย์อาจารย์ยืนยืนจับปั้นจับปั้นยืนมุ่งใจดาวที่บริเวณนั้นเป็นเด็กไอ้ยังยืนยืนจับตัวตอนนี้ไอ้เงินตามข้อสูงสุราเกิดขึ้นยังต้องการเป็นจับตัวเด็กบริบริเวณที่จับตัวเด็กไปสู่ตาได้ต้องเงินตามข้ออาจารย์ไปดูก็ปิดด้วยนะร้านที่เริ่มมาเยอะแค่ไหนเจ้าเป็นเซนเป็นลายเยอะที่นั่นเอาเรียบเรียนเตะเรือเป็นเมียนปลาตามปลาตามเซ็กส์ปลาจุดด่างเป็นเมียนราวตามปลาหนึ่งจุดด่างจังฟอรี่คือจังไงฟอรี่คือปลาในเรือเวียบัดร้าวบัดร้าวเป็นเซนจับดำเซนมีเซ็กฟอรี่เท่าไหร่ไฮไนเบอร์ว่ายังคือกินเมียนตุนตีรีพลายยังไงกินเมียนหรือก็ออดบัดเซนอย่างกี้ออดรีพลายยังเต้คือยังหนึ่งโจลเซนนั่นตัวจีอินแอคทีฟเซนไฮยังไอทัดดอนไนเบอร์นั่งโจลเด็ดโอเคแล้วยังโจต่อติดแต่เรายูฮัลโหลมีเซ็ติดปรามหนึ่งก่อนไปยังเทียบจมูกดังโอเอสเอสฮัลโหลคือฮัลโหลโดยคณีตัวตีบอลวิโดยคณีสไปโรไนเบอร์ให้ช่วยจีเจนซีดับเบิลอัพเอ็กโนเลจเมนต์นั่งที่เตะตรงจมูกดังการเซ็นอัปเดตยังเซ็นอัปเดตเตอร์คือรีไพร์ไปยังที่ตัวบานอัปเดตยังเกิดเตอร์ให้ดับเบิลเตะตรงนักฟอร์รี่กันในยังเคลื่อนร้าวยังปัดร้าวยังจับดังฟอร์รี่ไปเกย์ฟอร์รี่มันยังสไปโรไปเกย์ไฮบัสันที่เกมียนราวได้ยึดฟอรีนั้นกีรีพลายยึดวิ่งหมอกบางทีอัดเมียนเต้กีรีพลายวิ่งแน่กีปราบแต่กีอัดเมียนอย่างเดียวบางทีอัดรีพลายเต้ยึดในโรงจำกีรพอดดับเบิลเบียคลายจะที่สเต็กอินแอคทีฟหรือยึดไอรีมูไนเบอร์นโจลแต่ตากีอัดรีพลายอยู่ยืนโอเคจังเรายึดจับดังดีเทลมิเซกีเตะโต้หนึ่งเฮลโลERGP เวียจับดาวสไปโรไนเปอร์จมูก ERGP ไนเปอร์คือปราประเฮลโลมิเซ่ให้เป็นเรื่องทื่อไนเปอร์ไม่ได้ยึดเงาเฮลโลเตอร์ยึดคลายยึดไนเปอร์จมูกนี้เดิมติดเฮลโลเวียชกเซนเนี่ยเวียเซนระโหดดับไปถ้าตาคีนั้นน่าจะจีไนเปอร์จมูกยึดอ่อนน่าจะคลายเฮลโลมือยึดอ่อนเมื่อกี้น่าคลายยึดคลายยึดไนเปอร์จมูกนี้แต่เมื่อกี้ชกคลายเฮลโลมือยึดคือยึดรีมูจอนไฮ ERGP คือดีดับเบิลเซนเฮลโลว์เบสเซนเตอร์ดีเซนเซนไอพีนะบัสเซนจีไอพีเบสเซนฟอร์เบสเซนเตอร์ปีแบบไฮบูดจิตโซนจิตโซนจิตดอกโอเอสเอฟเซนเตอร์เลยมั้ยโอเอสเอฟจิตพรามหรือจิตบุญจิตพรามประมาณเป็นนะจิตพรามมันเลยท่าrouter ยืนยิ่งเล็กนะ point to point หรืออันเป็น DR BDR หรือก็ DR router center under router ต่อไปจะจุดมุ้ยไปในท่า under router คือ send พิเศษ tới DR เมื่อแต่ DR ได้เป็น send พิเศษ tới จุดมุ้ยต่อไป OS ERGP อันเป็น DR เมื่อ BDR ได้คือ router เวียคือ via center router ถึงอ๋อคือในขั้นกรอบคือ P แบบ page boot จุดโซนและโซนจุดดอกบัตรจะ IP บัตร for บ IP version 6คือตัว FF 02 A นี่คือสมาร์ทท็อปแหละให้ FF 02นี่คือจีมัลมัลติอัตราแรงมัลติคาสแรงโอเคให้Hello นั่นคือเบียบราจีเล็กนะ UDP มีเซกิจขนาด UDP ให้จีเรียงรอลพรามสแคนเกสเซนมาต่อบัสันเจียเล็กน่า slow speed โดยเจียสเรียนลิงคือเวสันหกสับสแคนเวสันหมดหกสแคนเวสันหมดบัสันอีสเนตยังทำได้คือเวสันพรามสแคนเวสันหมดไงให้เมียนเฮลโลเมียนโฮลดอนไทม์เบอร์เวียจำโฮลเราประมาณเป็นตัวอะไรนี่คือยอมอัดจำเป็นได้จำมือยึดน้องแรมยึดโซ่มือตาโฮลดอนไทม์เบอร์เวียมาติดรับยึดน้องอินเทอร์เฟซบัสันวิจารองจำมันบูนเฮลโลยึดเอาแบบเฮ้ยวิจับเดิมคาถาเฮลโลนายเบลยังคือคลายจีดอในโอเคเตะโต้ในการเซ็นอัปเดต OSPS เซ็นอัปเดตคือวิมีนปีการเซ็นอัปเดตนะนะทีมุ่งเข้าแต่พาชอลทีปีคือบอลดิดพาชอลในทางเปย์เลยยังอุตสาห์แต่เปย์ยังช่วยเจนซีมุ่งนี้คือยังจับดำเซ็นอัปเดตได้มุ่งบอลอย่างเซ็นฟูลก็แต่ว่าเซ็นยังมีราวไอ้ทำไมคือยอดเซนฟูลจำลองตีได้เซนดาราวทำไมต้องเซนออยไนเบอร์แบบยืน
อันนั้นคาเทเรียกนะพาชอลจังบุญหลวงพ่อคือยิงเซนฟูลอัปเดตอ่ะยิงเมียนราประมาณยิงเซนต่อยเกย์เกย์เมียนประมาณเกย์เซนหมดยืนก็มันแต่เราเป็นยิงทัวร์เจสซี่มวยคืนนี้หายเป็นเรายิงเมียนเน็ตเวิร์กทำไมมวยแอดโจลคือยิงเซนต่อเน็ตเวิร์กทำไมต่อยเกย์อันนั้นคาเทเรียกนะพาชอลอัดไปเลยให้ประสันที่ยิงได้คุณพ่อเรายิงได้เน็ตเวิร์กมวยอย่างนั้นใบยิงได้คือยิงไอ้ใบยิงท่าโอ้ยยิงได้มองเน็ตเวิร์กยิงได้ยิงเซนต์ตราเกย์ท่าโอเคเน็ตเวิร์กมวยนี้ยกได้ใหญ่ไฟเตอร์มันติดจับดับเซนควอรีสู่ตาเต้นเนี่ยนามีนเน็ตเวิร์กหนึ่งออดมุนโป้งยิงเซนตราปีแต่ยิงตายใหญ่ไฟยิงดับสู่กีตาเมียนนามีนเน็ตเวิร์กหนึ่งออดกีตากีเมียนโอเคกีตาออดเมียนก่อนไอเดนเราไปวิโมวิ่งเนี่ยเน็ตเวิร์กหนึ่งโมวิ่งเนี่ยเน็ตเวิร์กหนึ่งโมวิ่งคือออดเซนออดคือเซนพอชอลก็รับท่าออดเน็ตเวิร์กนี่คือโมวิ่งเนี่ยอัพไปเนี่ยยิงตราปีอันนี้เราจะเชียร์พอชอลอัพเดตដើម្បីកុំអោយពេលវាតែអាប់ដេតដល់ដល់វាធំណាប៉ាកេតវាធំណាអញ្ចឹងគឺកាត់បន្ថយ space កន្លែងហ្នឹងគឺវាប្រើជាលក្ខណៈ partial update យល់ពាក្យ partial update អត់ partial update ដែលគេថាគេគុំបងគេគេខ្វាយហ្នឹងយើងគេពីរនេះគេពីរនេះគឺតែរូលមកឲ្យគេកាត់តែពេលគេតែហើយគឺមានឧបមាថាគេយើងគេតែទៅខ្វាយទៀតរកការពីពីរបស់ y គេ y ទីសោចឹងគេត្រូវការ set ឲ្យគេទៀតចឹងយកស្អាតដល់មួយនេះគេ set ដាក់យកដាក់ y មួយនេះ set ឲ្យអាចយកទៅយើងអាចតែពីលក្ខណៈ partial update ហើយដល់ bot ទី update ហើយតែថាឲ្យយើងអាចទៅនេះហើយចឹងយើង set ថាទៅ browser អាចយកយើងថាអូ network របស់យើង y ទីទីសោដែលនឹងយកគឺតែហើយចឹងគេពូចូលទៅគឺគេអាចបាញ់រោមរោមថ្មីហើយទៅទៀតយើងពេលយើងដាច់យើងបាត់រោមហ្នឹងយើងចាប់ដើមសេនខ្វរីរោមដែរបើថាគេនឹងផ្សេងមានអូខេបើគេអត់មានក៏អត់អីដែរហើយដល់ពេលយើងសែនអាប់ដេតទៅគេទទួលបានគឺគេឆ្លើយតបមកវិញហើយ acknowledgement គេថាអូគេទទួលបានហើយអាហ្នឹងដោយសារវាជាលក្ខណៈគេថា reliable transport protocol អញ្ចឹងបើសិនគេទទួលបានយើងគេទៅប្រាប់យើងថាអូគេទទួលបានហើយបើ hello បើ hello គេទទួលបានមែនគេប្រាប់យើងទេគេឆ្លើយគេ send hello មកយើងវិញព្រោះ hello អត់មាន acknowledgement ទេណាយើង send hello ទៅគេ send hello មកបើយើង send update យើង send update ទៅគេ send គេទទួលបានគេ send acknowledgement មកយើងវិញអូខេអានេះទៅតង query ដល់យើងមិនយើងថាយើងដាច់ផ្លូវមួយយើងមិន send ប្រាប់គេថាអូយើងដាច់ផ្លូវហ្នឹងហើយយើង send bot update ទៅមកទៀតយើងបាត់រោហ្នឹងបាត់រោហ្នឹងយើងចាប់ដើមថារោយគ្រប់មានអញ្ចឹងរោទៅគេទទួលដល់សូគីថាតើនេះឯងមានរោនឹងអត់លោកមានរោនឹងអត់អញ្ចឹងអាការសិនសូគីហ្នឹងគឺជាលក្ខណៈគេហៅថា query ពិសេសអញ្ចឹងបើសិនជាគេមានគេឆ្លើយប្រាប់ថាអូខេខ្ញុំមានរោនឹងបើថាគេអត់មានទេគេឆ្លើយតបវិញថាអូខ្ញុំអត់មានទេដោយ reply មករោជាលក្ខណៈ0ទៅអញ្ចឹងគេថាគេអត់មានទេចឹងកន្លែងនេះអត់មានអីបាក់យល់ទេមែនទេតាមពិសេសមាន hello សម្រាប់ធ្វើ agency acknowledgement គឺកាលណាយើង send update មុនយើង send update ទៅគេឆ្លើយមកវិញហើយមួយទៀត query query គូជាមួយនឹង reply update គូជាមួយនឹង acknowledgement អូខេអានេះគឺជា message header របស់គេអញ្ចឹងគឺថយយើង send message ទៅmessage យើងមើលកន្លែងនេះពេលយើង send message ទៅsource IP គឺជា IP ដែលយើងមិនថា exit interface ដែលយើងចេញទៅអញ្ចឹងវាយក IP ហ្នឹងគឺទៅធ្វើជា source ទៅមកទៀតដល់ពេល destination គឺជា MAC address destination គឺជា address នេះ 224.0.10 ហើយដល់ពេល protocol ID ពេលនេះដាក់88នេះសម្រាប់ថា protocol គឺជា eIGRP ហើយដល់ពេលនៅក្នុង layer 2 frame header layer 2មែនទេសោះ MAC address គឺជា MAC address ដែលយើងគេទៅយើងចែកទៅដល់ពេល destination MAC address គឺនេះ destination ដែលដើមរបស់ @0100FE អញ្ចឹង @0000A នេះគឺជា MAC address broadcast របស់ multicast របស់ EIGRP ហើយដល់ពេលយើងមើលនៅក្នុង layer 3 header វាគឺយើងឃើញមាន EIGRP header វាដាក់ថាសំខាន់ឬកន្លែងនេះលេខ autonomous system number នេះautonomous system number គឺដាច់ខាតត្រូវតែដូចគ្នាយើង autonomous system ប៉ុន្មានគេ autonomous system ដូចគ្នាអាចស្គាល់គ្នាបាន
ยื่นเดือดตุนเองยิงไปราวเตอร์ ERGP ไปดัดเลนกรอยประธานในคณะ OSF ราวเตอร์ OSF เลนนี่คือจีพีเอไอดีเจ็คอัดฟอร์เลน ERGP เลนกันกรอยนี่เราจะโดยยิงดับประมาณที่ดับประมาณหนึ่งขอบเนี่ยสกุลนี้ให้มาเตี้ยเนี่ยเลนอปโกนนึงเลนอปโกนนึงคือสำคัญได้ประธานจีดัตตาเลนมุ้ยจังคือจีพีเซนี่จีพีเอไอดีอัปเดตประดาทะเลบอยมิเซนิคโฟรีประดาเลขบุญมิเซนิครีพลายประดาเลขแปมมิเซนิคือจีเล็กนะฮัลโหลยังอะไรนี่สำคัญได้ประดาเลขจำนำเลขมุ้ยคือจีอัปเดตเลขบอยคือจีโฟรีเลขบุญรีพลายเลขแปมฮัลโหลมิเซนอันนี้เธอยังแทร็กมือนะครับสกิลซีออทีกันเพื่อไฟล์ชาร์ตไฟล์ชาร์ตแบบมือนะก็ไปอ่านเคยให้สำคัญยิ่งเกะกลายไอดีนะกลายไอดีเนี่ย autonomous system ID คือเนี่ยกลายนี่ได้คาดเราแต่โดยผิดเกะเลยประมาณยิงเลยนั่งเป็นทีมาเล่นของเพียร์สโคนเดียร์เดียวอีอาร์จีโอพีคือ basic information คือมีนบันไดสำคัญเอาโยลปีปรามมิเซกมาหนึ่งปรามมิเซกอีกมุ้ยคือhello สำหรับที่กี้ hello sniper agency ดับเบิลอัปเดตคือยิงเซนอัปเดตพวกเรียนยิงเรียนประมาณเซนต่อเกมนะเป็นอะไรที่ตัวบ้านกีชลายมายิงวิ่งคือกีชลายดับมิเซ็กเอ็กซ์เมลเลกแมนดับเบิลบัสันในการในยิงปันร้ายคือยิงจำลองทุกการโฟรีโร่ให้บัสันในเน็ตเซอร์กีได้เบอร์ยิงเบียดกีติดตายมายิงหมอกการรีพลายเป็นปีรีพลายเดินเงินร้ายเฮนิพลายเดินออดเงินร้ายทีมิเซ่หากการเซ็นอัปเดตเมียนบ่อยทีมุ้ยคือฟูลอัปเดตนายยิงเมียนประมาณยิงเซ็นอะไรต่างออกต่อไปจะไปฟูลท้ายคือยิงเซ็นยิงแต่พาชอร์พาชอร์ในไทยยิงเมียนราวไม่ยิงเซ็นแต่ราวไม่ยากีเต้ก็เป็นแต่บัตรเซ็นยิงตายดาวนามุ้ยคือยิงเซ็นยิงแต่บอลที่อัปเดตโอเคในไทยรับนะอ๋อยิงตายดาวนั่นไงเซ็นรุ่นไอต่างออกยิงไปรับยีเต้ERGFP router นี่คือโอเคเรายังจำได้ไม่เกี่ยวกับไฟเกอร์จะไฟเกอร์อย่างไรจังการกับไฟเกอร์ไม่ได้บ้าไหมเนี่ย ERGFP อุทธรณ์ท่าดักน้อง router ERGFP ยังไอประ AS เลเซนที่บ้านนี่ router นี่ router นี้อัดบ้านเนี่ยสำคัญคือเลย autonomous system คือเราโดยเนี่ยยังประนี่เลยมวยนี่เลยมวยเด็กเนี่ยนี่เลยมวยเด็กเนี่ยยังไงสกูให้ ERGP วิ่งมือตามสปีดแต่อุทธรณ์จะประกาศในพลาวนี่จังโมอินเทอร์เน็ตเรียกตัวตามพลาวนี่หรือตามพลาวนี่วิ่งมือตามสปีดนะทอมยิ่งมาตามนี่วิ่งมือตามนี้แค่หมดนี้หมดนี้อย่าได้มือตามคอมแต่ยังไอ้ประโลดแบบแลนด์บาร์แต่อุทธรณ์เส้นอันนี้บวนพาร์คเก็ตหมดนี้ปีพาร์คเก็ตอันนี้ผมใบพาร์คเก็ตอันนี้บวนพาร์คเก็ตยังไงยังไอ้ชุดรถแบบแลนด์บาร์โอเคจังจับดังการกับเฟกเกอร์ดับไปคอนฟิกเกอร์ ERGP สำคัญของพอดคือเลขออโตนอมัสซิสเต็มนัมเบอร์เลขออโตนอมัสซิสเต็มนัมเบอร์นี่ได้ค่าตราตัวโดยคณีจังดับไปคอนฟิกเกอร์เลขออโตนอมัสซิสเต็มนัมเบอร์คือยิงโจมคอนฟิกเกอร์เทอร์มินอลมอสยิงไปเบียดหาราวเตอร์ ERGP ให้ดันเลขออโตนอมัสซิสเต็มนัมเบอร์โอเคจังเลขนี้ได้ประมาณกับบ้านนะให้บริษัทจีเลขนี้พิจารณาคือที่ออโตนอมัสซิสเต็มนัมเบอร์ได้อาศัยแล้วโดยเอพิเนกคอมเตอร์ยิงปลาล็อกคอลยิงปลาเลขประมาณกับบ้านนะautonomous system number คือ significant of to the ERGOP routing domain ຈຶ່ງໄດ້ວ່າ router ຕ່າງອອກຄືຕ້ອງການປາເລກນຶງໂດຍຄືບໍ່ໂດຍຄືສະກົນນີ້ເດຈະທໍາມະດາເລກ autonomous system number ນີ້ຄືອາສາຍເລງໂດຍກົມທີ່ເລັກນະ organization ທີ່ເຮົາຖ້າ internet ອາສາຍ authority number ກໍປະແຕ່ວ່າສັນຍັງປາໃນຂອງ local ຂອງເຈິງຍັງຢູ່ເລກຫນຶ່ງນໍາມາປາກໍບານແດ່ອາດມີບັນຫາໃດເດປະແຕ່ບໍ່ BGP ມັນມີດັດຄາຕ້ອງແຕ່ການປາເລກນັ້ນBGP គឺដាច់ខាតលេខ autonomous system number នឹងគឺត្រូវអាសាញឡើងដោយINA បាទនៅស្រុកខ្មែរយើងអត់ប្រើអាសាញដោយ INA ទេគឺ INA វាមានគេហៅថា high call វាទៀតវាមាន epic វាមាន arip វាមានស្អីស្អីទៀតទៅពីបាស៊ីយើងគឺគ្រប់គ្រងដោយ epic អញ្ចឹងយើងចង់ request អីគឺត្រូវ request ពី epic ទៅអស់IP address គឺត្រូវបង់លុយយើង request IP យើង request AS ផង
เออโอโตนอมัสซิสเต็มก็บองลุยได้แต่บองแต่มันน้องไงแต่ไอพีแต่คือเราบองเจ็บจำชนะอันนั้นโดยเชียร์กีเจนเรตเราเยอะเจนเรตเต็มแต่ยิงไอจอจ้าเมื่อกี้บ้านเมื่อเช็คมือตะเลงหน้าตรงนี้พอยิงเต็มแต่พิจารณาเรื่องนั้นซีเควนต์หน่อยแต่ถ้ายิงรีเควสเราสอบตัวก็เอายิงตัวไปคือเราจะลอยแต่ถ้ายิงยิงคณิสันเมื่อกี้ยิงไอสตอมเลงหน้าเดี๋ยวอ้อกับบ้านโอเคนี่คือเชียร์คอนเฟเดเรชันในยิงคอนเฟเกอร์อุทธรแต่เราเต็มERGP Autonomous System เลขมวยโอเคจึงได้ราวครบราวเตอร์ทั้งอ้อคือทุกโดยเกียรติอ้อโอเคเตอร์มาเทียบสำคัญคือนักน้องราวเตอร์ERGP คือยิงไอจะราวเตอร์ไอดีเวเตอร์ราวเตอร์ไอดีเวลงไปสายเนื้อเคนาราวเตอร์เวมวยก่อนแต่บัตรสายน้อง OSPS คือราวเตอร์ไอดีเวบัตรสายราวเตอร์ไอดีโดยเกียรติยวดอัดอาเป ERGP ปัญหาโดยเกียรติกับบอลเลยนักอาบจังโอเคจังเราไปกันฟิกเกอร์พี่อุตหอทายืนกันฟิกเกอร์ราวเตอร์ไอดีก็ยืนกันฟิกเกอร์ERGP ราวเตอร์ไอดีประมาณยังเต๋อบัตรสั่นยืนกันฟิกเกอร์ราวเตอร์ไอดีเด้ประเสริฐโดย OSPN จังวิธีเช็คมือ Lookback Interface ถ้า Lookback Interface มันกับฟิกเกอร์ IP ออดบัมบี้ไปโย IP บอก Lookback Interface งอได้ยืนราวเตอร์ไอดีบัตร Lookback ออดมีนติดวิธีเช็คมือ Physical Interface ต่างหลายหน้าได้มี IP Address ท็อปอย่างนี้ไปโยได้ตัวจีราวเตอร์ไอดีล็อกแบ็กพิจารณาคือสำหรับยิงแมเนจเมนต์ในทาง IP นั่นคือสำหรับยิงรีโมทสำหรับยิงมอนิเตอร์ดีไวน์นั่นสำหรับราวเตอร์ ID ประเทศบอกราวทิ้งโปรโตคอลพิจารณาคือยิงประเด็นล็อกแบ็กบันจราอัศรายหรือยิงจอมกันไปเกอร์ล็อกแบ็กคืออัศรายเดินเลยตุ่มโฮมบอกแรมยิงแรมทอมมันเจ็ดหนักไปเตอร์ไปเตอร์บาร์ดบอยล์บอลเลยได้ยิงได้กันไปเกอร์ชาร์นั่นเองไปเกิดทำมวยรับแต่หรือกับพี่ไปรับแต่สิ่งยังไงให้ดับเบิลการ์แอดไทน์เน็ตเวิร์กคือเสียงคืนจะมวยหนึ่ง ERGP ได้คือยิงเปล่าบาลคันมากกับบ้านยิงไปเปล่ากับบ้านได้ยิงไปจากคอมมานด์เน็ตเวิร์กยังเต้คือเวียนโยคลาฟูลมาเปล่าแต่ดอกอุทธรธายิงไปเน็ตเวิร์กมาโรเจอร์พีจะรับผมมวยจะชนโซนยังอ่อยแต่เน็ตเวิร์กโต้จะครองเน็ตเวิร์กนั่นคือวิโยต่างอ่ะนะอุทธรณ์แต่เน็ตเวิร์กโปรเจกต์ปีจะรับผมบูจิบูจิโซนสลับไปบุ้นโปรเจกต์ปีจะรับผมบูจิไปโซนสลับไปบุ้นก็เวียงแอร์ไทยได้คือประวัติเซนลิงนั่นคืออันนี้คือเวียกรอบอันเน็ตเวิร์กตัวโตจังอ่อยยืมจำใบไปเฉยให้เราไปอุทธรณ์เน็ตเวิร์กโรยกาปีหงใบจิดับโซนจังเน็ตเวิร์กตัวโตจะแบบตามล่างโดยโรยกาปีจิโรหงใบจิดับโซนสลับไปบุ้นคือวิโยต่างนั่งเดือดฟอร์มในฐานะได้ออยจะไปเช็คเมื่ออินเทอร์เฟซหน้าดังนั้นมาจากเน็ตเวิร์กนั่งวิดีโอแอร์ไทยจะไงจะยังจะมาจิกปราบไงให้อ่อนเพียงต่อการตารีได้ไปรอยเดียดสู่วงเดียดโอเคให้ยังมีมากับมันมู่จีดีโฟลกับมันนี่คือจีดีโฟลเลยกับมันเอไอจีพีล็อกในเบอร์เชงนั่นคือเดี๋ยวกันไปเกิดจีดีโฟลถ้าอ่อนเพียงถ้ายังกันไปเกิดตัวไหนจ๊ะยังอันนี้ถ้าออน by default จังบุตรเมียนคอมมานด์เมียนนายเบอร์เจเจนซีวิลลูดวิเซกอยิงโซนเบอร์เป็นยิงไปคอมมานด์เต้เคยนายเบอร์อัพเคยโหลดฟูลเลี้ยงนะอันนั้นคือได้ทราบเมียนคอมมานด์หนึ่งล็อกนายเบอร์เชงหนึ่งเมียนอินเทอร์เฟซนะอัพดอนนี่คือเบียร์โซยิงมือก่อนแต่นักน้องแต่คอนโซลแล้วนะบะยิงล็อกอัดล็อกโจตามคอนโซลเงินเคยเมียนได้ขี้เมียนได้ขี้ก่อนแต่ยูอัดประมาณรีสิบยูออริจินเอเตอันนี้คือไวคอมมานด์ default network โอเคแล้วบัตรสั่นในยูงจองแอร์ทายจีเล็กนะ specific network คือยูงไอประวัติขันมาไทยบาลขันมายูงเดินไงการใส่ประวัติขันมาคือยูงโยซับเน็ตมาดอกจมูกหนึ่งปีหาพรำบุญดอกจังเต้เคยบาลขันมาจังอุทธรณ์แต่ network นี้คือเดิมเบียนสลักสามซับสลักสามซับเบียนมาซับมาเป็นปีหาพรำเจ็ดปีหาปีเหมือนเนี้ยจังดอกจมูกหนึ่งปีหาพรำบุญดอกทุกมันโซนที่โซนที่โซนที่ใบจังยิงไอใบมันเน็ตเวิร์กให้บาลขัดมาพิกรอยด้วยที่นี่ยิงไอใบโดยจมูกโอเอสเอฟมาในคอมเทนต์มีพิอารีพิกรอยยิ่งใหญ่โอเคให้ ERGP กับมีนพาสซีฟอินเทอร์เฟซได้บัตรสั่นในยิงจ้องกับมอยอินเทอร์เฟซนั่งเซนเดอร์ซีอัปเดตบัตรเบียดดักพาสซีฟอินเทอร์เฟซจอเลยคอมเทนต์อุทธรณ์แต่ยิงมีนอินเทอร์เฟซมาป้วนอินเทอร์เฟซของเราเตอร์
ยังจังบัตอินเฟนอ๋อยังเบิร์กบอินเฟนเนี่ยยังตัวใบจังบัตพาซิวอินเฟนพาซิวอินเฟนมวยเนี่ยบัตใบมวยเนี่ยยังใบคำบัตมวยคือพาซิวดิพาซิวดิโฟลซันเดอร์พาซิวดิโฟลคือบัตต่างอ๋อให้จังบัตใบอินเฟนคือยังโนพาซิวอินเฟนโนพาซิวอินเฟนใบอินเฟนนั่นเองอีกจานคืออินเทอร์เฟซเด็กในเตอร์คอสเมอร์ราวเตอร์คือยังฟูซับอินเทอร์เฟซจานเต็มสำหรับคอสเมอร์มูนใจสปีดแต่มันยังอาอินเทอร์เฟซมูนออนอินบอลโอเอสพีเอฟเอไอจีเอพีก็ใช่คือยังดิสบอลไปจอดต่อก็ได้ยังโยนเน็ตเวิร์กนึกแอปทายใจจะกราบได้โอเคให้จังเบอร์ดิฟายเบี้ยคือสูงเลยทีนี้คือยังโซไอพีโปรโตคอลเตอร์ไม่ได้ทายังเคยจะราวเตอร์ว่ายังคืออินบอลเอไอจีเอพีหรือโอเอสเอไฮตรงนั้นให้เราไปยิงโซดาวแบบนี้เอาสมตัวโซไนเบอร์ยังยิงโซ IP EIGP ไนเบอร์คือเคยเล่น ไอเบอร์ไนเบอร์โดย OSP ได้อุตหอท่าดาวเตอร์เล็กมวยยังมีคลิกมาดาวเตอร์มวยนี้ให้ดาวเตอร์มวยเดียดให้ตามยี่สิบเรียลโซนหรือโซนให้ในสิบเรียลโซนหรือมวยให้ holder มา holder เราเรียกคือเราดับเราดับมวยเราดับใบ holder นี่คือไอเราสโตร์ดิเราสโตร์คือดาวน์บีมูจอเลยจังเวลตัว hello เทียบเป็นเซตเตอร์ประมาณเลยประมาณเตียนตัวจิตตปรามเนี่ยอันนี้คือเจี๊ยบเป็นอัพทามาวีมในทางไนเบอร์ว่ายืงเลื่อนมาเจี๊ยบเป็นประมาณเฮ้ยอันนี้คือจีการหรือเจี๊ยบได้ยืงแซนบิเซกยืงแซนอัปเดตอันนี้คือจีควอรีบิเซกอันนี้คือซิควันบิเซกว่ายืงให้เราไปยืงจองโซมือตาตาโปรโตคอลยิงอัพหรือดอนยิงไอโซไอพีโปรโตคอลมั้งยิงปรับท่าอ๋อยิงประ EIGRP เจี๊ยบ AS เล็กมุ้ยให้ยิงมีราวเตอร์ IP เหมือนนะให้ยิงแอร์ไทยเน็ตเวิร์กประมาณเน็ตเวิร์กเนี่ยประมาณเน็ตเวิร์กแอร์ไทยให้ยิงปุ่งจะมีเจี๊ยบ CC มุ้ยราวเตอร์หนักขลังยิงเตะเล็กใบคือวิมีนAD วิมีน P วิมีน Internal และ External OSPS Internal คือมีแต่มุ้ยนะ Internal External แต่มุ้ยก่อนแต่วิมีนราวมีจี E1 E2 EIGRP ภาษาจีอินเทอร์นอลเมธาราวนึกอยู่ไปกับมันในเบิร์กแอปไทยธรรมดาจังเอดีเบียกาสต์บัตสันจีราวยังรีซิบยูเจนบีโอเอสเอฟคือเรื่องกับจีสตาติกหรือจะดีโฟลราวเบียนสเตอร์จีเอดีคือมาร้อยเจ็ดสับอัตราวได้ยังรีซิบยูเจลบีฟังกราวโจมกน้องคือดักเอดีเบียทำลายไปเจ็ดสับมาร้อยเจ็ดสับคือว่าทอมเจียนทางน้องคนยืนน้องคนยืนกาสต์บัตโอเคให้ยังจองมือราววิ่งยังโซ่ไอพีราโมราวเด็กเลินซอมีซอดีคือจี EIGRP โอเคเราต่อจีคือ EIGRP จากมือโอเคยังประตามมีเมียนจราน่ะมีเมียนเมนฮอกคอร์เนี่ยคือมีประจมูกแบนวิดบล็อกมันดิบเลยนั่นคือธรรมดาเป็น reliability เป็น load เป็นไซคอรุมคนไปเจอนะจำมือสไลด์จำแอร์จำเรียนเรียนนั่งนั่งนั่งโอเคเราอยู่เรียนทูบิสันต่อทูดีเล็กเน็ตเบสิกสันมาหรือไม่ว่าจะเอียจีเอฟยังได้โอเคเราตีนี่คอนฟิกเกอร์เอียจีเอฟจับดังมันไปเกอร์มอสที่เล็กหน้า IP เวอร์ชัน4โอเคยังการคอนฟิกเกอร์ EIGRP ไม่ได้บาดเทยังเกี่ยวกับอะไรนี่คือเกี่ยวเรายังคอลเทอันนี้คือคอนฟิกเกอร์ไฮใหญ่การเงียบเอาเยอะคือคอนฟิกเกอร์ EIGRP รักทิ้งยังเราไปคอนฟิกเกอร์ EIGRP ถ้ายูเวอร์ดิฟายเบียร์ตาตาได้หรือไม่ได้โอเคยังคิดหา in this activity you will implement basic EIGRP configuration include network include network command ให้จมูกใน passive interface ให้ยัง disable automatic summary ที่ default EIGRP คือ summary IP บัตรแรกของยังเติมคลาส full automatic จำลอง OSS อันนั้น summary ยังยังว่ายังจอง disable summary นี้คือยังโจรน้อง router EIGRP ยังไว้ no auto summary ดับไปเวอร์ดิฟายวิ่งคือยิงประกำมันโซมาจำนวนยังเต้โอเคแล้วกิธายิงจ้องกันไปเกอร์ EIGRP จัง
ยังประ AS คือ number เลขมวยยังรัวราเตอร์ถึงอ้อมไหมคือ AS เลขมวยโดยที่ยังคิดว่า what is the rank of AS that could be number ยังยืนยันเบอร์ดับไปยังกดไปเกอ AS เบียดดีเลย์อยู่มาดับเลขมายัง AS โดยที่ดับประมวยบิดยังดับประมวยบิดดีเลย์มาดับเลขมาดีเลย์มวยดับเลขประมวยเมินประมวยควรปรับโดยสามถึงปรับภายในปีพาเกตเทรสเซอร์สปอร์ตคอนฟิกเรชันราวเตอร์ไอดีเดิมมาตามพื้นเอเอสนั้นก่อนมุ่งไปเป็นตลาดผมมุ่งไปเตะตามปีหลังแล้ววีรีคเฟอร์กีรีคเฟอร์ตามปีจังกิจจำเติมมันแทนเอเอสเตอร์จีสามสิบปีบิดแทนตลาดผมมุ่งบิดกรอยมือจีนจังเอเอสรองอายคือสามสิบปีบิดโอเคจังเรายึงจองแอดไทน์เน็ตเวิร์กยึงเป็นเน็ตเวิร์กประมาณคือยึงแอดไทน์เวียเตอร์ถ้ายึงประบาลคันมาเตอร์สลับประเภทบุ้นยึงประโซนโซนโซนปีหาพรามเตอร์สลับสามสับโซนโซนจิกใบเตอร์สลับสามสับทิศโซนโซนจิกใบยึงเตอร์ให้พาซิลอินเฟนาได้จังออยอัปเดตคือยึงใบคอมมันพาซิลหรืออินเฟนหนึ่งให้ดับเบิลมือทิศยึงจังดิสบอลออโตมติซามราย์กับออยเวซามราย์คลาสเนียคลาสเล่คลาสเล่นี่เตอร์จะคลาสฟูลจังยึงออยเวออโตโนออโตซามราย์จอลบัตวิจอลเต็มดอกโอเคต่อแล้วยึงจำลำฟื้นบุยหรือราเตอร์นี่ยังราเตอร์ยาเจียวที่มีไอ้ป่าเตยังอุทธรณ์ไปคอนฟิกเกอร์วิ่งยังไม่ก่อคอนฟิกเกอร์จีเอเอ็มแมนเล็กมวยยังยังจะราเตอร์ยาเจียวที่เล็กมวยยังเตอร์ผสมตัวเรายังจังมือท่าเตอร์เอเอ็มนั่นคือวิมินเลปินาดานาคลายังราเตอร์ยาเจียวที่เล็กจังมือเนี่ยเล็กวิ่งคือดอกผมมวยบิดจีดีโฟลยังปีมวยดอกผมมวยเปิ้ลรามพอนรามร้อยสามสิบรามยังยังจะเล็กมวยก็มันแต่เราเวลาเราสร้างแต่ปีกบิดเองคือ support ที่เขาจะ extended AS คือสร้างแต่ปีกบิดถ้ายังจองเงินดังทำเงินมา network ไป L ไทยยึดดู so IP ร้ายในคิดมอจังเป็นไป network เนี่ยโอเคจัง network ที่มุ่งสร้างไปบู network ที่ปีสร้างสามสับปีกใบกับสร้างสามสับแต่จัง L ไทยมอ network มันรอยเจ็ดปีไปยึดชิลไว้อามวยมุ่ยไว้ดำรอยเจ็ดปีจะดับผมบูชิโซนโซนกับบ้านเนี่ยเอาไปสร้างร้ายจังต่อจังยังไปยังออเตอร์ดับไปไปดีควายแมนเมื่อกี้เจ็ดปีห้าแปมไฮเน็ตเบิร์กมือทิศมาโรเจ็ดปีเจ็ดตับผมมุ้ยเจ็ดใบเจ็ดโซนโซนที่โซนใบเอ๊ะจะอันเป็นรีเอ็นกรอยเจ็ดโรเจ็ดอาสัมตุ้มโรยเก้าปีเจ็ดโรยหกใบเจ็ดดับเจ็ดบุญโซนที่โซนที่โซนเจ็ดใบโอเคไฮกีออยเยิ้งจีดีโฟลคือวีสามรายแล้วกลมเต้นกลมเต้นบัตรเวียยังไว้โอโต้สันเลยยังจับดำไว้เลยนิดสันอันนี้โดยคะแนนยังเดียนมาเน็ตเวิร์กไว้หมดโซไอพีรักนิดยังเป็นไปเน็ตเวิร์กได้ไหมเนี่ยยังไปเกิดเธอทำไปเกิดเธอนอนเพราะยังโทรศัพท์เยียดเยียบที่เล็กมุ้ยยังเป็นไปเน็ตเวิร์กยังไว้ไปเน็ตเวิร์กหนึ่งเต็มจุดปีจุดกับผมมุ้ยจุดปีจุดโซนโซนจุดโซนจุดโซนจุดปีหาพรามมือทิศเน็ตเวิร์กโรยจุดปีจุดดับผมมุ้ยจุดใบจุดโซนโซนจุดโซนจุดโซนจุดปีอับราจังนายเบอร์ขึ้นอับไหมจังไม่ได้ทายจังอินเตอร์บอลกับมันอีกโดยที่อีเวนต์ล็อกนายเบอร์เชงกันจังเด่นโอเคแล้วจะมีเน็ตเวิร์กมือทิศคือมาโรยเก้าปีจุดโรยหกใบจุดดับจุดใบโซนเจ็ดโซนเจ็ดโซนเจ็ดใบบ้าอันนี้เหรออันนี้เหรอเฮ้ยเรายังคงลงวินเตอร์ราวเตอร์ยาเจียพีเล็กมวยจังโน่เน็ตเวิร์กเน็ตเวิร์กมาโรยเจ็ดพีเจ็ดกับผมมวยเจ็ดใบเจ็ดโซนโซนโซนพีอาร์พรามจังเน็ตเวิร์กโรเจอร์พีจะดาวผมบูจิตใบจิตโซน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 จิตใบแล้วยังตัวเลขมวยยังตัวเลขราวเตอร์เลขใบมิติยังไว้หยอดเต้นดักคาซีได้ยังไปโฟโต้สามร้อยกับเต้นปัดได้ยังได้แอลท้ายนะไปเกิดเทอมนอลราวเตอร์ยาเจียพีเลขมวยยังยืนจังดังอินเตอร์เฟรดดูโซไอพีได้ติดเตอร์ยังมีใบเน็ตเวิร์กจังยังแอร์ไทม์มาบริการพี่จิมเป็นห้องเบอร์จะมุ้ยจะมุ้ยจะโซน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 จะอีฮาบรามมือเทียบเน็ตเวิร์ก
รอยกาปีเจนรหงใบเจตอาเจตบุ้นโซนโซนโซนเจตใบมวยเตี้ยคือเน็ตเวิร์กเจตใบโอเคจังโซไอพีได้เคยราวเรียนเชียเมียนซอดีเอียจีโอพีไปเนี่ยให้ปอยืงอะไรเนี่ยเคยมีโอโตมติซามรายยืงมวยเคยซามรายจะคลาฟูแล้วปอยืงกับน้องยืงมันรอยเจ็ดปีเราผมมวยจะกินเนี่ยทางเนี่ยเราเปลี่ยนนักเบียดเตอร์จะซามรายจะคลาฟูเลยยังบาดก่อนแต่ยืงจังบ้านจะซามรายยังออดเดี๋ยวจังบ้านเนี่ยยืงจังดิสบอลไปจอดยังยืงเทิร์นไปจะไปดิสบอลไปจอดยังยืงโจลับน้องราวเตอร์เนี่ยได้ไปซามรายไปเนี่ยยืงดันโนโอโตซามรีจอดยังยืงตัวไปครบราวเตอร์ถึงออกของไอซามรีมูลแฮดได้มันยิงไว้ซ้ำไว้โนโอโต้ซ้ำรายจออุทอเจราวนี้เราเนี่ยอันนี้เวียมร้อยเจ็ดปีจะเราผมมุ้ยเจ็ดโซนเจ็ดโซนนั่นนะสลับเพย์บูนอ่ะเพียนี้ร้อยเจ็ดปีจะเราผมมุ้ยเจ็ดปีเจ็ดโซนสลับเพย์บูนดาวปีเวียซ้ำรายโม่ทำร้อยเจ็ดปีจะเราผมมุ้ยเจ็ดโซนโซนเดี๋ยวทำโม่พร้อมนี่พร้อมพร้อมนี่พร้อมตามเปิดเวียทำรถบัลแลนรถบัลแลนไอ้อันนี้ราวที่เป็นปีอันนี้เป็นมุ้ยยังดาวปีหลังนี้จะตัวบ้านทำร้อยเจ็ดปีจะเราผมมุ้ยจิตโซนเดี๋ยวโซนได้ไหมเนี่ยเราจะพี่เราผมพูดจิตโซนโซนอัดเคยราวนี้อะราวนี้เด็ดเอาเป็นจังเดียวมีปัญหาให้มุติเอ็ดบัสันจีเยื่อเมียนรายอะไรยังไม่ยุบสปอร์ตบาร์อะไรยังบาร์วิบุษนะโอโต้ซัมรีโอเคอะไรกูหลุมน้องเนี่ยยมดิสปอร์ตโอโต้ซัมรายนะยื่อไหมยื่อมือเน็ตเวิร์กเนี่ยยื่อจากตัวบ้านrouter network มันเราจะปีจะเราผมมู้จะโซนจะโซนใช้ปี router เลขปรามพ้อง router เลขบุญเลขปรามอันนะเลขปรามอันเดียผมบุญอันเดียจังเวียธาเรานั่งคือชี้รถบัลลังก์ไร่จังยืนแจ้งตามพลังนิพ้องกับบ้านพลังนิพ้องกับบ้านก็แต่ทิศปิดบ่อยยืงยืงเบียน network ขนมนี่คือยืงเบียนจุดปีจุดโซนสลับไปบุญอันนี้จุดมู้จุดโซนสลับไปบุญเบียนเมนมันเราจะปีจะเราผมมู้จุดโซนจุดโซนสลับผมมู้ดีเป็นเรื่องแบบข้อนะบริษัทคลายอันจองโมเน็ตเวิร์กนี้เบียร์ทาเซนมอนิปีเซนมอนิปีเรื่องแบบข้อแล้วยังเบอร์นี่โซไอพีไอพีรายรับไปแล้วนี่โอเคอันนี้เป็นซามรายเอายืมมวยให้ไม่ได้ซาเพื่อยืมดิสบอลนั่งจ่อแล้วจำมันมองตีนเพียบโอเคจังการในอันนี้คือเบียร์ซามร้ายยืเบียร์ซามร้ายตัวยาคลาฟูนมุ้ยก่อนแต่บีบีนคลาสแล้วยืงมุ้ยโดยซาราวนี้ยืงบีนมุ้ยอาเกียนี้คีบองมายืงมุ้ยยืงวิโยต่างปีโยซามร้ายพร้อมโยในพร้อมก่อนแต่อันนี้ได้เป็นปัญหาคืออันนี้ราวเตอร์นี่ราวเตอร์นี่โดยซาวิออนบีนอันเน็ตเวิร์กมุ้ยนี่เรือเน็ตเวิร์กมุ้ยนี่จังคือเบียร์ออยซามร้ายไปยืงปีเอาไปจังยิงรถบอลแลนด์ต่อยยิงมือเนี่ยตัวอาทีราเคยเนี่ยคือยิงบ้านแต่เน็ตเวิร์กซ้ำรายมวยยี่อัดบ้านเน็ตเวิร์กทีเล็กหนาอัดบ้านแต่เน็ตเวิร์กซับเน็ตพอพี่ช่างดำใบกมอยมีปัญหากันล้างคือยิงตีสปอร์ตไปจอดโอโต้ซ้ำรายจอดแล้วยังปัดจอดเลยดาวเตอร์นี้เอาโอโต้ซ้ำอัดดอลเลยเดี๋ยวดอลหลังนี้ยังเดี๋ยวดอลกับบ้านได้ไหมท้าวเดี๋ยวปอนนี่หมดอันนี้ปีปอนมาในปียังเดี๋ยวจะโดนแลนด์ในตามปิดราวนี่คืออันนี้เราเลินใจเปลี่ยนดีอันนี้เราเลินใจเปลี่ยนไอเบอร์นี่แล้วยิงสัตว์อีสปอร์ตแล้วจะเบิ่มนอนเปลี่ยนดาวเตอร์เอเชียพีเล็กมวยโนโตซัมบีเดี๋ยวเราจะเบิ่มเลือนอีกทีไอดิสปอร์ตแล้วนี่พ้องก็ดิสปอร์ตเลยทุกทีโนโตซัมบีจังโรดาวเตอร์ต้องออกก็ยิงดิสปอร์ตโตซัมบีจอดออกไอโซอาร์ทีราวหลังไปขึ้นราวไงขึ้นราวมวยนี่คือเลินตามแบบรามอ่ะปีนี้คือเลื่อนตามผมบูนยังคืออันนี้มันเราบอกกี่โอเคแล้วยมไหมยมคือบ้านกันในแอร์ไทยวิหารยมดิสบอลออโต้ซามารีจอดกับมอเตอร์ซามารีที่ออโต้มติดกันในมือติดยืมมันจ้องไอวีแอร์ไทยจะเลือกอินเทอร์เฟซแลนด์ไหมเนี่ยจังอยู่ทำไมยืมดักพาซีไปจอดจังพาซีคือยืมโจลกับน้องราวเตอร์นิกเต้ดูสวายทีไรจังวีอินเทอร์เฟซG zone หรือ zone เหมือนนี้จะดับพาซิลอินเทอร์เฟซ G zone หรือ zone
ยังดาวเตอร์ข้างนอกก็ได้จีโซนโซนได้ดาวเตอร์นี่บ้าข้อไหนอ๋อโซไอพีราคณิตเตอร์เนี่ยอินเทอร์เฟซนี่คือคณิตมวยจีโซนโซนเนี่ยดาวเตอร์ยาเชียบที่เล็กมุ้ยคาซิลจีโซนหรือโซนเรือยิงโซลับไปแล้วเมื่อกับบ้านเนี่ยเดี๋ยวเรามุ้ยตีสยับบ้านถึงออกดาวเตอร์ยาเชียบที่เล็กมุ้ยคาซิลอินเทอร์เฟซจีโซนหรือโซนให้เราไปยึดจองมือไนเบอร์พี่อัพหรืออัพยังโซไอพีเอียเจียพีไนเบอร์ยังเคยอัพไว้เนี่ยยังคือเราไนเบอร์ยังคืออัพไว้เป็นไนเบอร์ปีนี้ให้วีอัพคือเจียพีประมาณตีให้โอเคให้เราไปยึดจองมือเราได้เป็นเลนบานบานยังโซไอพีได้เด้อโซไอพีได้เอียเจียพียังเรานี่คือเลนบานเจียพีเอียเจียพียังไงเธอตีรอดแล้วก็สู้ยิงท่าตาคำมันคือสำหรับ display the information occurrence state of neighbor routing protocol and process of router ยังยิงสู้คำมันคือลำไปมือท่าตา routing protocol ยิงประไอเกให้เป็น router id เป็นไอเกหนึ่งตัว ip protocol เลยนะตัว ip protocol ยังแล้วยิงประ eig ออกพีเป็น as เล็กมุ้ยហើយយើងមាន network ឯកថាប៉ុណ្ណេះហើយយើងមានកំពង់ HTTP ជាមួយ2 router នេះហើយ AF របស់យើង AD របស់យើងជាធម្មតាដែលលើនៃរឿនចាញ់ eIGRP គឺ90បើសិនជាយើងយករ៉ាពីក្រៅ redistribute ចូលនៅ eIGRP គឺវាដាក់តម្លៃគឺ107វានឹងចូល IP RA នេះអញ្ចឹងតម្លៃជាធម្មតាសំទោស eIGRP អញ្ចឹងគឺ90ណែបើសិនជាយើងរ៉ាវដែលយើងរីឌីស្ទ្រីប يو ចាញ់ពី static ឬក៏ rip អីហ្នឹងទៅគឺវាដាក់107ឡើងនេះអូខេឥឡូវយកដើមធ្វើតិចមករៀនបាយ command set តិចមកអត់មានមកធារាទេអានេះនោះអេសតែមួយទេតែយើងអាចបែងចែកជាប្រភេទហៅ stub network total stub network វាមានអារៀបតែវាទៅជា network ជាងវិញទៅជា stub network ទៅជា total stub network ជាងទៅកុំឲ្យអាការ send mistake query នឹងវាធំពេកឥឡូវខ្ញុំតពីបេស្លាទៀតមែនឥឡូវចូលដំណើរការរបស់វាមកយើងកើ trigger ជា basic ទៅឥឡូវមើលប្រសិទ្ធរបស់វាដែរម្ដងអញ្ចឹងជី eIGRP មុនដំបូងពេលដែលយើងវាយ command network and type ពឹបវាចាប់ដើម send hello send hello គឺប្រាប់ថាខ្ញុំមាន router ID ប៉ុណ្ណេះអូខេអញ្ចឹងខ្ញុំចង់ធ្វើទិន្នាដំបូងមួយគេអញ្ចឹងណាពេលគេទទួលបាន hello ជាមួយយើងយើងចាប់ដើមធ្វើ agency ជាមួយគ្នាពេលដែលធ្វើ agency ហើយយើងចាប់ដើម send update send update នឹងជាមុនដំបូងគឺលក្ខណៈ full send ទាំងអស់យើងមានរាវប្រហែល send គេទាំងអស់ពេលទៅ send មកពេល send update ចប់ហើយ hello គឺនៅតែ send អញ្ចឹង5 second send ម្ដង5 second send ម្ដង5 second send ម្ដងយើងមិនថារយៈពេលថាដល់15 second ហើយគេអត់ទទួល hello យើងគឺយើងចាប់ដើម cut no គេថាអូឡាជាអត់មានចំណាយមើលយើងទៀតទេអញ្ចឹង hold on ថាមើលវិញជា3ដង hello វិញទៅអូខេអញ្ចឹងដល់ពេលយើង send update ពេលតែគេយើង send update ទៅគេទទួលបានគេនឹងឆ្លើយមកយើងវិញគេ send មក acknowledgement message វិញអញ្ចឹងបើគេ send acknowledgement message ទៅបើសិនជាគេមាន update ថ្មីគេ send update មកយើងមកហើយពេលយើងទទួលបានគឺយើង acknowledgement មកគេវិញទៅហើយទៅមកទៀតនៅក្នុង eIGRP table សំខាន់របស់វាមានប្រមាណ table eIGRP សំខាន់មានប្រមាណមាន3ទី1គឺ neighbor table neighbor table ពេលយើង send hello មាន neighbor ប្រមាណដែលយើងប្រមូលបានគឺយើងដាក់ចូលក្នុង neighbor table ទាំងអស់
จองมือโปรมีนนกน้องนายเบอร์ที่บอบรักมันอะไรกี้โซไอพีเอเจียปีนายเตอร์ยังเคยโปรมีนบอลนายเบอร์ที่บอบให้เจ้ามาเตี้ยปีละกี้เซนอัปเดตราวอะไรเยอะยังแต่ตัวบ้านราปีนายเบอร์ที่บอบตัดโจลกน้องโทโพโลจีเทมโพลยังโทโพโลจีเทมโพลเรื่องเมียนติงเบสราวเมียนติงราวเดนอัดอ้อเมียนติงราวเดนอ้อยังระบายมือโปรมีนในน้องโทโพโลจีเทมโพลอยู่เบอร์กันเนี่ย so ip egp topology ឃើញទេអញ្ចឹងមានរាវប្រមាណដែលយើងលើនបានគឺយើងដាក់ចូលទៅក្នុងនឹងទាំងអស់រាវមានទាំង backup មានទាំងរាវអត់ backup វិញគឺដាក់ចូលក្នុងទាំងអស់ ip ឃើញអសរ p នេះមានន័យថារាវយើងនឹងគឺវាជា passive ហើយមានន័យថារាវនឹងយើងទទួលបានហើយអត់មានអីប្រែប្រួលទេបើឃើញអសរ a វាថា activeactive មានន័យថារាវនោះគឺយើងដាច់ហើយរាវនឹងដាច់យើងចាប់ដើមធ្វើការ send query ពិសេសហើយអក្សរ a គឺអត់ល្អទេ state ដែលចេញអក្សរ p គឺល្អមានន័យថារាវនោះវាស្ងប់ហើយរាវនោះអត់មានបញ្ហាទៀតទេបើ active មានន័យថារាវនោះកំពុងតែមានបញ្ហានៅឡើយគឺយើង send broadcast raw រាវនៅឡើយទេមាន broadcast multicast អូខេហើយទៅទៀតដល់ពេលយើងដាក់នៅក្នុង topology table ហើយពេលដែលយើងធ្វើការគណនាយួរចាប់ដើមធ្វើការគណនាគណនារាវណាដែលល្អគឺដាក់ចូលទៅក្នុង routing table អញ្ចឹង routing table គឺជាពេលយើងប្រើ command so ip រាវ eigop ហ្នឹងគឺជារាវដែលយើងលឿនបានចេញពី best រាវរបស់ eigop អូខេអានេះណាដែលថាចង់ដឹងថាតើ eigop ហ្នឹងវាប្រើដើម្បីរក matrix ចាប់ផ្ដើមល្អល្អនឹងប្រើទៅគេប្រើយ៉ាងម៉េចជា default matrix របស់ eigop ស្មើជាមួយនឹងbandwidth បូកជាមួយនឹង delay ហើយ delay ហ្នឹងណា bandwidth មិនមែន bandwidth ឧទាហរណ៍ថាឥឡូវឧទាហរណ៍ចុះវាមានឡើងចាប់មានរ៉ាទ័រនេះទៀតរ៉ាទ័រនេះ point អញ្ចឹងឡើយនេះគឺ bandwidth គឺតោះ bandwidth នេះគឺប្រយោជន៍ទេហើយដល់ពេលធ្វើការគិតទៀតផ្លូវតែល្អរវាងរ៉ាទ័រនេះគួរតែរ៉ាទ័រនេះ point ទោះតែ bandwidth ប្រហែលសាក់សូអ៊ីនធើហ្វេសមួយខ្ញុំសូអ៊ីនធើហ្វេសសេរីសូលើសូណាណាចាំមើលទាំងអស់គ្នាមានតម្លៃខ្លះសូអ៊ីនធើហ្វេសសេរីសូលើសូឃើញនេះ bandwidth វា bandwidth វាប៉ុន្មាន1544ឃើញ delay អត់ទេ delay វា2000ដល់20000 delay នឹងគ្រាន់ថា delay លើអ៊ីនធើហ្វេសហ្នឹងការសេរីពេល delay គឺវា20000មីអសគី micro second scan អត់យូរទេយើងមាន mini scan អានឹងយូរនេះខ្ញុំដឹងស្អីខ្នាតដែលខ្នាតវាតូចជាង mini scan មែនទេមែនធំណាស់ណាយូរនឹងគឺតូចណាវាលឿនមែនទេណា delay វាអញ្ចឹងឥឡូវដឹងថាខ្នាតតូចនៅក្រមវិទីទៀតអានឹងគឺតូចក្រមវិនិតទៀតអញ្ចឹងអារយៈពេល delay វាគឺរយៈពេលវាថា stop packet គឺរយៈពេលប៉ុណ្ណឹង
อ่ะเรายังมือเลยอินเทอร์เฟซเนี่ยคือท่าอินเทอร์เฟซ G โซนและโซนดีเลย์ไปก่อนนี่โซอินเทอร์เฟซ G โซนหรือโซนจังดีเลย์บ่เบี้ยมานี่ตัดดับยูนิตดับนี่ให้ให้ดับเป็นแบนด์วิดต์เบี้ยคือเป็นไงแบนด์วิดต์กันอัดท่อมดีเลย์กันอัดตูดโอเคจังอุตหะท่าพลอยปีนี้มอนี้มอนี่จังแบนด์วิดต์เบี้ยคือวิอัดอัดโบกอันนี้ที่อันนี้มาปอนอัดโยนมาปอนเกี่ยนี้คือโยนแบนด์วิดต์อะไรนี่มาไหมมาปอนรามร้อยเซตให้ยงโบกดีเลย์ได้ให้น่าสลายยังขนาดบัดจังดำไปโรคมาตริกหรือเปล่า EIGP คือวิโยกแบนด์วิดต์เราเวียงปีเยื่อเติมดิสเนชั่นนั่นแบนด์วิดต์อะไรน่าจะโตจิ๊กเก้โยมาโบกจมูกนึงดีเลย์จังดีเลย์เวียคือโบกโยกนี่ปีเยื่อเติมปีนั้นดีเลย์หลอกตาเลยมาหลอกตาลงมาหลอกตาลงมาให้โบกให้โบกมาแบนด์วิดต์จังมันเคยทำลายแบบวิจารณ์นะมาตริกวิจารณ์นั่นนะ EIGP ยังสะโซราวีมือโซอาร์พีได้เคยมาตรีพิจารณ์เนี่ยเคยโบกโจกนี่จังมาตรีพิจารณ์ก็โอเอสเอสอ่ะได้โอเอสเอสคอไปติดติดยังนะนั่นไงให้ดมไปโรคลาวเดลออนผมพอดคือสมาจมูกหนึ่งแบนด์วิดต์โบกจมูกหนึ่งดีเลย์อันนี้คือจิโร่ของมอนได้ที่ดีโฟลต์ของมอนก็เป็นแต่รูปของมอนเป็นเล่นบอลเบียงพอดคือนี่มาตรีสมาจมูกหนึ่งเคบวนคุณจมูกหนึ่งแบนด์วิดต์โบกจมูกหนึ่งเคทูคุณจมูกหนึ่งแบนด์วิดต์ใจหนึ่งปีห้าบวกมุ้ยดอกจมูกหนึ่งโหลดโบกจมูกหนึ่งเคทรีคุณจมูกหนึ่งดีเลย์คุณจมูกหนึ่งเคไฟใจจมูกหนึ่งรีไลบิลิตี้โบกจมูกหนึ่งเคฟอร์อันนั้นคือยี่รุ่งบนในเป็นอย่างพอร์ตบาร์บี้ก็เป็นแต่ดัมไลน์ในจีดีโฟลบาร์บี้ดัมไลน์ดีโฟลคือเคบาร์บี้มีดัมไลน์เคเล็กบุ้ยคือสมาร์ทหนึ่งบุ้ยเคเล็กบีสมาร์ทหนึ่งสโตร์เคเล็กไบสมาร์ทหนึ่งบุ้ยเคเล็กบุ้นสมาร์ทหนึ่งสโตร์เคเล็กแปมสมาร์ทหนึ่งสโตร์จังหวะเปลือยโตตาลบอกวีเตอร์อันนี้เคเล็กบีสโตร์คุณน้องประมาณนี้เตอร์ซาลสโตร์จังปัดอันนี้เอาให้มาเนี่ยอันนี้คลาจีสโตร์ไว้เตอร์มอเตอร์โบกดีเลย์ดีเลย์เคเล็กไบมุ้ยมาเนี่ยมุ้ยคุณดีเลย์มันคือน่าจะดีเลย์ให้เราเปลี่ยนทางกรอยนี่เคไฟสโรจังสโรมีประมาณจำนวนคือกัดจอถึงอ้อคือนสอลสโรจังนับไปจังกรอยพอดคือนสอลแบนวิดโบกอยู่มวยหนึ่งดีเลยจังแต่เนี่ยประธานยังจังประกันนี้รุ่งมนถึงอ้อมองเนี่ยเชียงลำลายกี่เตอร์เชียงอาเคมวยเคทูนี่ตัวเล็กมวยเดนเตอร์เคเชียงอาเคฟอร์ตัวเล็กมวยเดนเตอร์เชียงอาเคไฟตัวเล็กมวยเดนเตอร์จังวิโยนรุ่งลำลายจังอ้อหมกี่อันนี้มองลายเมื่อกี้คลาสเงินโลดในบ้านอภินะรีไลเบลที่บ้านเราเป็นนะอันนี้น้องอินเทอร์เฟซต่างอ่อโซนอินเทอร์เฟซเคยอย่างนี้แบนด์วิดต์ดีเลย์รีไลเบลที่โหลดเคยเนี่ยยังคือวิดาเยอะอ่อมองโหลดคือสมาร์ทมุ้ยรีไลเบลที่สมาร์ทปีห้าพรามดีเลย์สมาร์ทปีฟอนแบนด์วิดต์สมาร์ทเนี่ยยังอินเทอร์เฟซคือมีน้ำลายหนึ่งสายใหญ่ให้ตามเพื่อนเราโยกเอ็มทียูมาปราดิ้นแต่เอ็มทียูกับปราดิ้นตรงนั้นให้สำคัญจังจำ GD4 tới ดำไล่ดำไปโรมาทริกก็หา EIGP คืออันเป็นสมาร์ทคอนเต้ให้ก็อัดมาเลยอินเฟคคอได้คือสมาร์ทจมูกหนึ่งแบนด์วิดต์โบกจมูกหนึ่งดีเลย์ให้แบนด์วิดต์ไม่ได้ทำไมอุทาปีเยอะเท่าดิสเนสันจังแล้วหนึ่งแบนด์วิดต์ก็ไล่หน้าแต่โตจะเกี่ยวอะไรแบนด์วิดต์ของเกี่ยวกับดีเลย์คือปีเยอะเท่าดิสเนสันคือมากระตาแบนด์วิดต์ออกมากระตาที่แบนด์วิดต์ออกมาคลองการดาวเทอร์มุ่งคือมีดีเลย์หมู่จังยอดดีเลย์สลบโบกจมูกโอเคนี่ยังเนี่ยแบนด์วิดต์คืออะไรนะแบนด์วิดต์คืออินเทอร์เฟซบอกยี่คือกิโลบิตเพอร์สแคนเนี่ยลายแบนด์วิดต์เนี่ยให้เราเป็นดีเลย์คือจีคือจีไมโครเนี่ยไมโครสแคนเข้าใจกี่ด่า US คือไมโครสแคนเข้าใจยูยังไมโครสแคนจะยูไม่เปลี่ยนนะยูนี่ลำนางไมโครสแคนให้เราไป reliability reliability ในทางอินเทอร์เฟซบางอย่างคือ reliability กว่าน่า reliability ที่ default คือสมาร์ทจมูกหนึ่งปีหาพรามใจหนึ่งปีหาพรามยังไม่ได้ทำเป็นออมเหมือนเดิมโดยมาโรยติโรยหรือโรยติโรยอย่างนั้นให้เราไป load load เมียนปีเมียน transmit load ให้หนึ่ง receive load
ចឹងតម្លៃ GDP របស់វាគឺស្មើនឹង1 transmit load ស្មើនឹង1 receive load ស្មើនឹង1អញ្ចឹង load GDP គឺវាអត់ include ក្នុងការគណនាទេអញ្ចឹង GDP ការគណនារបស់វាស្មើនឹងប្រមាណបានគេខ្លះ bandwidth បូកជាមួយនឹង delay តែប៉ុណ្ណាហើយបើយើងចង់ឲ្យ fix ការគណនា bandwidth របស់វាយើងអាច change bandwidth ទៅ change bandwidth វាទៅ bandwidth កាន់តែតូចតែថាផ្លូវនឹងអត់អរទេអញ្ចឹងមិញ bandwidth វាមិញប៉ុន្មាន1544ដល់ពេលយើងឆេងទៅ64គីឡូវាដាក់តាម64គីឡូហើយយករបាយនឹងមកគិតវាទៅអញ្ចឹង bandwidth នេះកាន់តែធំ delay នៅដែរ delay ពេកយើងឆេងបាន bandwidth ដែរ delay គឺ default វាអញ្ចឹងឥឡូវយើងមើល default delay មានអីខ្លះនេះអញ្ចឹងនេះគឺជាតម្លៃ delay default interface ethernet delay វា1000interface far ethernet delay វា100 interface gigabit ethernet គឺ delay 10 16 មេ token ring គឺប៉ុណ្ណេះអានេះ fiber distribution channel fiber distribution interface គឺ100អានេះច្រើនគឺយើងប្រើនៅក្នុងពួក storage ពួក HP សម្បូរហ្នឹងហើយដល់ពេល T1 T1 ដែលយើងសូមអមាញ់ហ្នឹងគឺ2000 20000ដល់ពេលអានេះគឺ DS0 ហ្នឹងT1 នេះស្មើនឹង24 DS0 អញ្ចឹង DS0 ហ្នឹងគឺជាវាស្មើរមាន៣ទៅតូចមែនទេអញ្ចឹង1000ដែរអញ្ចឹងបើសិនដល់1024គីឡូគឺស្មើ2000 20000ដែរអញ្ចឹងទាំងអស់ហ្នឹងគឺ20000ទាំងអស់ Token ring អាហ្នឹងទាក់ទងជាមួយនឹងtechnology transmit ពីមុនហ្នឹង transmission ពីមុនហ្នឹងឥឡូវលេងញ៉ឹងប្រើហើយ interface ហ្នឹងគឺសម្រាប់ token ring ម្ដងគឺ ring ចូលគ្នាណាពីច្រើនការ design network ជាមួយនឹងដូច smart ដូច012ហ្នឹង ring ពួកគេ ring ចូលគ្នា network គេប្រើពួក token ring ពួកហ្នឹងដើម្បី mode implement ព្រោះថាឧទាហរណ៍ថាចេះ ring ជំនួសបាក់ក្រេសាបបើសិនជា traffic ដាច់ពីសិមរៀបតាមទីបញ្ជាដាច់ចំណាល់ហ្នឹង traffic ពីទីបញ្ជារត់តាមបាត់ដំបង traffic ពីសិមរៀបគឺរត់តាមមកតាមនេះវិញចាំបើសិនការណែដាច់ពីកំពង់ធំទៅសិមរៀបអញ្ចឹង traffic សិមរៀបទៅរត់តាមណាវិញឡើយរត់តាមទីបញ្ជាមកពេញវិញទៅតាមបាត់ដំបងកំពង់ឆ្នាំងហ្នឹងណាអាហ្នឹងគឺគេថា token ring ហ្នឹងជាប្រតិណូជីអញ្ចឹង ring network ពីមុន delay អា delay ហ្នឹងពេលដែល traffic ចូលមក interface យើងវាមិនត្រូវការ check មើល packet មែនទេអារយៈពេលវា stop មក plane ហ្នឹងគេថា delay ហើយអញ្ចឹងការឈប់របស់វាគឺយឺតមែនទែនលឿនមែនទែនគឺ10 microsecond គឺយើងគេថាពេលហ្នឹងយើងមិនអាចមើលដល់ភ្នែកឃើញគឺពឹបពឹបពឹបមកអូខេហើយនេះការគណនា matrix របស់វាអញ្ចឹង matrix របស់វាទី1គឺដើម្បីរក bandwidth គឺតម្លៃយើងហ្នឹងនេះbandwidth គឺស្មើជាមួយប៉ុន្មាន default គឺ10សេគុណប៉ុន្មាន2.6 7 10សេគុណ7ចែកជាមួយនឹង bandwidth អញ្ចឹងស្មើនឹង100មេចែកនឹង bandwidth បាល់100ទេអានេះស្មើនឹង10មេនេះ10មេចែកជាមួយនឹង bandwidth អញ្ចឹងទៅហើយឃើញតម្លៃនឹងហើយយើងបូកជាមួយនឹង delay ទៀតហើយ delay របស់យើងមានថា delay របស់យើងបូកចូលគ្នាទាំងអស់ហើយចែកជាមួយនឹង10ទៀតក៏តែអានឹងចូលចានពេកក៏បានដែរដឹងថា bandwidth បូកនឹង delay ទៅយូរសួរសួរបាច់ពេកខលខ្វាច្រើនហើយនេះ bandwidth គេនេះដើម្បីរកហ្មងនេះ bandwidth របស់វាគឺស្មើជាមួយនឹងតម្លៃ10 10 មេចែកជាមួយនឹង bandwidth របស់យើងគឺជាគីឡូបីតបើសំទោសគឺជា bit per second ហើយដល់ពេល delay គឺតម្លៃគឺបូកចូលគ្នាទាំងអស់ពីយើងទៅ destination ហ្នឹង bandwidth ប្រហែល delay ប្រមាណបូកចូលគ្នាហើយចែកនឹង10គុណជាមួយនឹង256ហើយបានក្លាយជា matrix ហើយ matrix គេវាច្រើនអត់នេះ matrix វាមិនដែលតែទេវាជា GP ទេអានេះមូលហេតុដែលយើងរៀនថាមូលហេតុអីបានជារាវដែល learn ចេញពី OSS ជាមួយ ERGP មិនបញ្ចូល matrix មកកំភៀកគ្នាទៅដោយសារ matrix វាខុសគ្នាអញ្ចឹងមិនអាចកំភៀកគេបានទេគឺតែកំភៀកគឺមានអីគេមានតែបាយ AD ឯបាយកំភៀក
โอเคแล้วงั้นให้ยืนสำหรับนังจ๊ะมาเช่นบุญติดเต็กจังสายยืนหนึ่งเรียนต่อติดจังมีเรียนนี่ยืนเรียนไปงานจบไปมุนโจทย์